హలో అండి. నమస్తే. వన్ మోర్ అన్బాక్సింగ్ వీడియో. ఇవాళైతే వచ్చేసి నేను మీషో నుంచి ప్రెజెంట్ మంచి ట్రెండింగ్‌లో ఉన్న కుర్తా సెట్స్ అయితే పర్చేస్ చేశాను. ఇవైతే అన్బాక్సింగ్ వీడియో అయితే షేర్ చేస్తున్నాను. ఒక 2, 3 డేస్‌లో నేను ట్రై ఆన్ హాల్ కూడా అయితే షేర్ చేస్తాను. సో, వాచ్ చేస్తూ ఉండండి వీడియోస్ అయితే. ఇవైతే వచ్చేసి చాలా ఫాస్ట్‌గా స్టాక్ ఔట్ అయితే పెడుతున్నారు. అందుకే ఎవరికైనా నచ్చితే పర్చేస్ చేసుకుంటారని ఇలా అన్బాక్సింగ్ వీడియో అయితే అప్‌లోడ్ చేశాను. సో, మీకు నచ్చినవైతే పర్చేస్ చేసుకోండి. లింక్స్ వచ్చేసి డిస్క్రిప్షన్‌లో అయితే ఉంటాయి. అన్ని క్వాలిటీ చాలా బాగున్నాయి. అండ్ క్వాలిటీ అన్ని డీటెయిల్స్ అయితే వీడియోలో అయితే నేను కరెక్ట్‌గానే పెట్టాను. సో, స్కిప్ చేయకుండా లాస్ట్ వరకు అయితే చూడండి. మీకు నచ్చినవి పర్చేస్ చేసుకోండి. లింక్స్ అన్నీ మీకు డిస్క్రిప్షన్‌లో అవైలబుల్ అయితే ఉంటాయి. ఇక్కడ నుంచి అయితే నేను మ్యూజిక్ పెట్టేస్తాను. సో, వీడియో అయితే లాస్ట్ వరకు చూడండి. అండ్ మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోకుండా ఎవరైనా చూస్తుంటే సో, ప్లీజ్ ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్‌లో ఆల్వేస్ అన్ని ఆన్‌లైన్ షాపింగ్ వెబ్‌సైట్స్ నుంచి క్లాతింగ్ అండ్ ప్రొడక్ట్స్ రివ్యూస్ అయితే ఇస్తూ ఉంటాను. సో, నచ్చితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. సో, వీడియో అయితే స్కిప్ చేయకుండా లాస్ట్ వరకు అయితే చూడండి.